ও নে কাট, আমার বিয়া লাগি গেছে, তোর দাওয়াত। বিয়া লাগি গেছে? ধিস, ঢং করে, হারামজাদি। ঢং না, ঢং না, হাছা কইরাম, দামান সিটিজেন। হাছা নি, ই বর্গার সিট লগিলা তোর। কেনে, আমারে কিতা ফুরি লাগে না নি? লাগে, এরে হুন, কদুর তেল মাখি মাখি নানি ফুটা চামড়া জিতা করিয়া রাখছস। আর অখন বিয়া বই যাই রে, মাইলে দেউরি। আমার ফুটা চামড়া না, আমার অখন শইল পুরা চাঙ্গা। ঠিক কইছত, তোর শরীলো যে চর্বি, জুরে বিয়া বই যাইবে। জুরে না, আমারে দেখিয়া পাগল অইয়া বিয়া করে। না, ই বুঝছি, তো কোন এতিমর ঘরখানো গিয়া আগুন লাগাই রে? কিতা কইলে, আমি আগুন লাগাইতাম কেনে? ও সোনা মাই গো, এরে, তুমি যে পেট্রোল পাম্প গো বইন, কথা মাতার আগে জামাই শাসি ধরিলি। ইখান আমি বুঝমু, তুই বুঝা লাগতো না। বুঝগো তোর, ইয়াল্লা, এক জীবন বাপ ধরি ধরি তাইরে পাত্তা দিলাম না, অখন সিতাই কইলিরাম। কিতা চিন্তা করস? না, এরে, অখন তোরে বাক্কা মায়া মায়া লাগে। অখন লাগবো, দাঁত থাকতে দাঁতের কদর বুঝলে না। ইখান আচ্ছা, সুর গেলে বুদ্ধি বাড়ে, হাসি তাই। বিয়া ইখান ক্যান্সেল করা যাইতো নায় নি? আস্তা জীবনে কুফা ছুটিছে, অন ক্যান্সার মারাইরে নি। কপালো কুড়ালি, কটাই মিয়ার দুর্গতি। চিন্তা করিস না, সারা জীবন তোরে সাতাইছি, তুই বালা থাকিস। আমিও তুমারে বউত কষ্ট দিছি, সাইজে মুটা আছলা করি বিয়া করছি না। কাম নাই বিয়ার, কত বকা বকছি, মনো কুন্তা রাখিস না। আশায় আছিল তুমারে লই, বান্ধুম একান সুখের ঘর। এ, কান্দিস না, বিয়াত যাইস। তুমি না কইলেও যাইমু, তুমি অইলা আমার এক্স গার্লফ্রেন্ড। যাইস, কান্দিস না, তোর লাগি আমার দোয়া আছে। আহ, দোয়া দিয়া আর কিতা করতায়? কটাই মিয়া তো নিঃস্ব অই গেলা। মানে কিতা কইরে? আমি নিঃস্ব হয়ে যাব জানো না, যখন তোমাকে পাবো না। কুন্তা করার নাই, সব আল্লার ইচ্ছা। বুঝছি তো বে বাইলে নরি, অখন তোরে বুলি আমি রইমু কিলা? অত মায়া আছিল যেবলা, তে আমার লকটা রাখছিলে কেনে? বাপ, বাপ বাড়ি গেছিল। হাছা নি, অখন আর সিতাই পাইতায় না, বুঝছো নি? যাইরাম গিয়া। আচ্ছা, যা। বিয়াত যাইস। বিয়াত যাইতাম। ই পাঞ্জাবি দি যাইবা কিলা? বালা একটা পাঞ্জাবির দরকার, কত বালা বালা মানুষ আইবা। তাই যদি সিটিজেনশিপ বিয়া করিলার, কিতা করতাম? এক কাম করি, মন্তাজর গেছে যাই। মন্তাজর গেছে গিয়া এরপরে যেটা করি করবো। সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। দেখা যায় না, লাগি যাইতাম মেম্বারর বাড়ি। মেম্বার চেয়ারম্যানর অখন এক জ্বালা অইছে। ই মেম্বার আর চেয়ারম্যান অই গেলে ইউনিয়ন নেঙ্গি তানতানর বাড়ি। ও মেম্বার, মেম্বার, ইয়া মালিক, হুজুর নাই দেখরায়নি, ইউনিয়ন আর নিজ বাড়ি ইউনিয়নো গিয়া মানষে পায় না, আর দেখরায়নি কি বিল্ডিং বানাইছে, ইতা সব ইউনিয়নর টেকা। ও মেম্বার, মেম্বার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা মেম্বার, আইলাম যে কারণে, তুমার মাঝে তো একজরা নীতি কান্তি, ইতার কুনু লেশও নাই। কেনে বা চাচা, আমি কিতা করলাম? তাগা না রে, কিতা করলায় কইরায়নি ও বা? গতকালকে জুনেদর আস্তা দোকান বাজারো আগুন লাগিয়া যে জ্বলি গেল, তুমি মেম্বার অইয়া দেখি কুন্তা মাতলায় না। ই আগুন তো কেউ দুশমনি করি লাগাইছে না, ই আগুন সিলিন্ডার থাকি লাগছে। লাগউক দেন সিলিন্ডার থাকি, তুমি মেম্বার হিসাবে ইনো তুমার মাতার দরকার আছে। ও বাবা রে, ইনো আল্লার হুকুম অইছে আগুন লাগছে, আমি কিতা করতাম? অতা মাতলে অইবো নি? আগুন লাগিয়া জ্বলি যাইবো মানষর দোকানপাট, আর তুমি মেম্বার অইয়া বইয়া থাকতায়। চাচা, ফায়ার সার্ভিসরে কল দি আমি আনলাম, আমার দায়িত্ব আমি পালন করলাম। দুহাই আল্লার, অউ দেখো এক বেইমানি মাত মাতিলায়। ফায়ার সার্ভিসরে তুমি কল দিতায় কেনে? তারা আগুন লাগলে ইতা এমনু অয়, কেউ কওয়া লাগে না। ইতা কিতা মাতরা চাচা? মাতরাম আমি আমার যেতা মাতার। তুমি মেম্বার অইলায় গি আমরার ওয়ার্ডর, আর তুমি মেম্বার অইয়া তার দোকানো আগুন লাগে কিলা? ই তো দেখরাম আরো মুশকিল, আমি আগুন লাগাইছি নি বা? তুমি তো আগুন লাগাইছো না বা, ইখান জানরাম সিলিন্ডার থাকি আগুন লাগছে। অইলে তার দোকানো আগুন লাগিয়া হে অত কান্দন কানছে, তুমি দেখি মেম্বারে কানলায় না। আমি যে কানছি না, হে তুমারে কইছে নি? না কইলে কিতা আমি আইনি? আচ্ছা হুনো মেম্বার, তুমি কানছো না বালা কথা, আগুন লাগিয়া যে দাউ দাউ ডাকছে, আমি দৌড়িয়া বাড়িত আইলাম। তুমি তো মেম্বার অইয়া ওয়ার্ডর আগুনর উপরে পড়তায় আছলা। তুমার জান বাঁচাইয়া তুমি আইছো, আমারে উল জ্বালাইলাও। ওই না না, জ্বললে ইনো ওই জাগাত জ্বলবায় নি? তুমি ওয়ার্ডর মেম্বার, জ্বলতায় তো আছলায়। আও চাচা, তুমার মাথা গরম অই গেছে, ঘরো আইও, ঠান্ডা উন্ডা খাইয়া যাইবায় নে। না না, ঠান্ডা উন্ডা খাইতাম না। এখান জিনিস মনো রাখো, ওয়ার্ডর মেম্বার কে কিতা করলো, কানো মাইর লাগলো, কুনখান কুন ক্ষতি অইলো। অইলো। ইতা তুমিতান খেয়াল রাখার দরকার, যাইরাম গি। অতা কিছু খেয়াল রাখিও, চেংরা ফুয়াইন অইগেছো মেম্বার, কুন্তা চালাইতায় পারো না। ইয়া মানিক, ইতা করার কুনু মানে অইলো নি? আছে নি, আল্লায় জানে। মন্তাজ বাড়িত নি রে? ও মন্তাজ। ও মন্তাজ আলী। মন্তাজ আলী। মন্তাজ আলী বাড়িত নাই। আমি মন্তাজর লেন্ডা। তুমি কাগু? এই, আরে মন্তাজ বাবা, চাইয়া দে। আমি তোর মার, না, তোর বাপু। ইয়া, বুড়া শয়তান হারামজাদা, কুনানো কইছে কিতা হুনছো নি? আমার মার হাই বুলে, মাইজরে ডাক দিতাম নি? ও বা হালার বেটা, আমি যখন হা কইয়া নাই নি, ব্রেক মারি দিলাম, হাইড্রোলিকটা মারলাম, বুঝছো নি? তে তুমি হাই কইয়া কিতা লাগি চাচারে শরম দিরায়? তুমার বাপর লাখান লাগে নি আমারে গুলাম বাচ্চা। কেনে? তুমি আমার বাবা অইতায় কেনে? আমার বাবা তো মন্তাজ আলী। কিতা রে আফজল, কিতা অইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর কিতা গো বইন, তুমার আতুরে ওকে বাড়াবাড়ি করে অত সময় আমার লগে। ইগু ভাই এক রুকা, কিতার লাগি আইছইন আপনে কইন চাইন? ওই গো বইন, দরকারে আইছি। এরে, মন্তাজ আলী হু? এরে, বুড়া শয়তান কুনানোর, যে শয়তান অইছো তুমি। বাবা গাঁও চক্করো, না মাইজির গেছে আইছো? দূর বেটা মাখাল, তোর মাদি আমি কিতা করতাম? এরে হুন, তোর বাপর একটা জিনিস নিতাম আইছি। এ ফুয়া, তুই মাতিস না। কিতা নিতা আইছইন ভাইসাব? না, কইতাম আছলাম যে, ওই যে তার সমান লই যদি একটা পাঞ্জাবি থাকে তে দেও না কেনে। একটা বিয়াত যাইতাম আছলাম, এরে, দইয়া দইয়া দিয়া দিলাইমু। যে এক বেটার পাঞ্জাবি নিতায় আইছো, তান এক্সট্রা কুনু পাঞ্জাবি নাই, ওই এক পাঞ্জাবি, এক লুঙ্গি, 12 মাস। আল্লাহ যাই তুই মুখ বাল্লাইতা রে বা। আছে নি গো বইন? জি না ভাইসাব, পাঞ্জাবি নাই, তুব একটা আছে, ইটা সমাইর লতো বা। সমস্যা নাই, অইবো রে। আমারে অগুতা দেও গো বইন রে, বিয়া খাইয়া আনিয়া দিলাইমু নে। ইয়া আল্লাহ রে সোনা, দাঁড়াই সাফর পাঞ্জাবি তুমার পিন্দা অইবো কিলা? ইগুতা তুমার লেহেঙ্গা অই যিবো। ওই ভাইসাব, ইগু তো লাম্বা অইবো আপনার। হায় রে হায়, কুনু সমস্যা নাই, তুব লাম্বা থাকেও, দিলাম। দিরাম ভাইসাব। এই, দেও গো বইন। দিলাও তো কইয়া। এই, তুই কিতা করু? কাম কাজ? আমি তো কুন্তাও করি না, আস্তা দিন খালি চামড়া ফাটাইয়া খাই আর ঘুমাই, খাই আর ঘুমাই। ঘুমাই। আর কোন কোন ভাইসাব? আচ্ছা নি। জি। বাহ, খুশি অইলাম গো বইন, খুশি অইলাম। এই দাম কি? এই দাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই দি। যে লাম্বা বাবা, অইবো নি বাবা, কিন্তু। কিতা কইতাম রে, ফুত নৌকা দেন। বাবারে ওই দিব। ও বা চাচা, ইমাম সাব তো মিলাইতা পারলা না। অখন ঘড়ি বাজে 11টা, জোহরর অক্ত আইছে। নমাজ কই পড়াইতা? হুনো রে বা সবই। আল্লার ঘর মসজিদো, বুঝছো নি? গাইবে আইয়া দেখবা তো কে ইমাম সাব অইয়া নমাজ পড়াইলো। ইতা চিন্তা তুমি কেন করা লাগতো না দুইজনে। ও বা, ও হুনো বা মাত। ও বা, গাইবে আবার কে নমাজ পড়াইতো? ও এক মাত মাতলা রে বা, তো তুমি পড়াইলেও জোহরর নমাজ আইজ। দূর বেটা, ইতা আমারে দি অইতো না। আমার ছুয়া কেরাতর মাঝে বেড়াছেড়া আছে, বুঝছো নি? আমি টানাইয়া পড়তা পারতাম না। কেনে বা পারতায় না? এমনে রুলে কি সপ্তার হাদিস মারো? ও হুনো ভাতিজা, সাবে মতল্লি সাবর মাত। ও বা, মতল্লি সাব হুনো। আমি ইমাম নায়, আমি কুনু মন্ত্রে বুঝছো নি, কায়দা কান্দা পড়ছি। আও 3 দিন 4 দিন বাগা মারিয়া মসজিদর ইমাম সাবর গেছে গেছি। হাছা কথা, ইমাম সাব যখন নাই, তে ডেইলি ইমাম সাবর ভুল ধরাত লাগো কেনে? আমরা তো বাইতা মাতি না। হুনো বা, সাবে মতল্লি সাব, 3টা বছর মসজিদর মতল্লি অইয়াও তুমার কুনু আকল অইছে না, বুদ্ধি অইছে না, কুনু কাণ্ড জ্ঞান অইছে না। তুমি যে মাত মাতলায়, তুমার মাত না পানিয়ে ছইলো না আগ্নিয়ে হিজিলো। ইমাম সাবর নমাজর মাঝে ভুল ধরা ইটা আমার দায়িত্ব। আমি একজন মতল্লি। তুমি নিজে পারো না সুরা কেরাত, আর ইমামর ভুল অর, ইখান তুমি বুঝো কিলা? অয়, অয়, ঠিকউ তো কইছো। ইয়ে বেটা ভাতিজা, তুই কিতা বুঝিয়া সাবে মতল্লির কথা তুইও ঠিক কইলে, বাসা, তুমরা পাকনামি করা লাগতো নায়। তুমরা সব জাগাত বালেস্টরি করিও না, বুঝছো নি? ইমাম আমার অইছে কি দায়িত্ব, ইমাম মসজিদো আইবা, ইমাম যাইবা, যেহেতু মসজিদর মতল্লি আমি, বুঝছো? 3 মাস পরে পরে আমি কেনে ইমাম পাল্টাই? আমার যখন দেখি না ইমামে অন্যায়, ইমামে ভুল কররা নমাজর মাঝে, তখন আমি পাল্টাইলাই। দেখবা তো, ইতা লইয়া তুমি চিন্তা করিও না তুমরা। এমনেও গাইবি দেখবা তো, আল্লার ঘর মসজিদো আইয়া, বুঝছো নি? যে চাই ইমামে নমাজ পড়াইবো নি। ইতা লইয়া তুমরা মাথা ঘামাইও না। আমি তো দেখিল যে, আমরা উঠি পড়ি রাখি, কিন্তু তুমরা আমার পিছে দিয়া। আমারে মতল্লি তো আমার চায় না তুমরা। ওই, ওই, খাইয়া তো কুনু কাম নাই। ও খালি ইমাম সাবর পিছনে লাগাত থাকো, খালি লাগাত থাকো, খালি লাগাত থাকো। ও বা মতল্লি সাব, বেশি নু মাতিল যায়। আমার ঘরর সামনে উবাইয়া যেতা মাতরায়, তুমি কিন্তু ঠিক কররায় না, বুঝছো নি? তুমি কিন্তু ঠিক কররায় না। তুমি আগে 3 বছর যে আছলায়, কিতা করলায় মসজিদর কও চাইন? আমি মসজিদো থাকা না, আগর কাল্লা অইলু। ও যে আগে যে গ্রিল ফ্রিল ইতা কে লাগাইছে, আমি লাগাইছি। তুমি কিতা করলায়? খালি সাবান লাগাই দিলায় মসজিদো। দেখছে বা। ও বা চাচা, অখন কিন্তু অন্যায় মাতরায় রে বা। মসজিদ 10 তালা করিয়া কিতা অইতো? 2 দিন বাদে বাদে যদি ইমাম সাব আপনে খেদাইয়া দিলাইন। দূর, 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 দূর রে বা, তুমরা না বুঝিয়া খালি মাতরায়, না বুঝিয়া খালি তেনা পাররায়। এই, আমি তো ইচ্ছা করিয়া তো ইমাম বিদায় করছি না। ইমাম সাব অকলে ভুল কররা, অতার লাগি তো বিদায় করছি। এক ইমাম সাবে দিলাইলা 12:30টার সময় জোহরর আজান, আরক ইমাম সাবে দিলে রাইত 2:30টার সময় ফজরর আজান। তাইলে ইতা যুদি তাইন তাইন যুদি ভুল করইন, তাইলে আমি কেমনে রাখমু? এর মাঝে সুরা কেরাতর মাঝে অনেক সময় ভুল অইযায়, অনেক সময় দেখা যায় বইতাম আমরা, অউ সময় উঠি যাইন তাইন, এর বাদে আমি লুকমা দিয়া আবার বই, তাইলে তান তানরে রাখিয়া আমি কিতা করতাম? তুমরা ইতা বিষয়ে চিন্তা করিও না, যেহেতু মসজিদর মতল্লি আমি, আমি সব মুখায় আমি চউখ ফালাইছি, চউখ কাটাইরাম, ইমাম অকল আনমু, আনিয়া মসজিদ চালাইমু, তুমরা ইতা লইয়া পেরেশানি করিও না। আমি তো দেখরাম আমারে মতল্লির থাকি হরাইতা করি কিছু গাঁওর খবিছ অকল উঠি পড়ি লাগছইন, আর তুমরারে ফুসরুঙ্গি দিরা, তুমরা আমার লগে থাকো, তুমরা যদি আমার লগে থাকো, তাইলে আইজকুর ভিতরে গিয়া তিনজন ইমাম দেখো। ওবা, তিনজন তো ফালাইয়া, আইজকে জোহরর অক্ত 60-70 জন মুসল্লি অইবো। জোহরর নামাজ খান কে পড়াইতো, অখান আগে সাব্যস্ত করো। না, না, আইজকে বেড়ায় পড়াইলিবা। দূর বেটা, তুইও কুনু কিছু বুঝস না, খালি আমারে ধাক্কাইরে, আমারে ঠেলাইরে। আমি কইলাম নি আগেউ, আমি নমাজ পড়াইতে পারতাম না, আমার সুরা কেরাত সহি শুদ্ধ নায়। আর ওবা, সাবে মতল্লি সাব, আমরা মসজিদো 60 জন, 70 জন, হেই, তুমার মুসল্লি অইয়া কিতা করতা? দুই মুসল্লি অকলে যদি এক অক্ত নমাজ পড়াইতা পারইন না, ইমাম সাব না থাকলে, হেই, এইন ঠেলাইন হেনদে, হেইন ঠেলাইন হেনদে। আমি রুমো শুনা আইজকে নমাজ পড়াইতা পারতাম না। আর একদিন দি আমারে যে বিপদো ফালাইছলায়, আটটি উঠে কাঁপিয়া তিনবার বেড়া লাগাইছি নমাজো। হুনউক্কা রে বা মুতল্লি চাচা, ই 60-70 জন মুসল্লির দায়িত্ব কুনু ইমাম সাবে নিতা পারইন না। ইটা অনেক বড় টাফ ব্যাপার। মেম্বরো তো গিয়া খাড়া অইতো পারে না। দূর, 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 তুমরা কুনু কিছু বুঝো না। হুনো, সব মাত মাতাও যায় না, ঘরর মাঝে মানুষ আছইন, মেহমান আইছইন আমার হউর বাড়ি। ফুবপাড়ার একজন ইমাম সাব দেখছো নি? ফুবপাড়ার মসজিদো যে একজন ইমাম সাব থাকইন। দেখলাম তো, তাইন তো বাক্কা পুরানা বা। পুরানা, লাম্বা, উচা মুটা। ও। উফ, বিচারার তিলাওত। একদিন আমি জোহরর নামাজ গিয়া পড়তাম। ও জোহরর নামাজ না ভাই, জোহরর নামাজ তো তুমার সুরা কেরাত তো বুঝা যায় না। তুমার মাগরিবর নামাজ, হায় রে হায়, টানর লগে বুঝছো নি, কিন্তু কারেন্ট আছিল না মসজিদো, আমার সারা শরীর ঘামিয়া নাই, কিন্তু গরম বুলি গেছি। টানর সুর নিয়া, অখন এক কাম করো। ও মতল্লি সাব, ইতা তো আমরার জোহরর অক্ত কিতা করতাম, অউ মাত মাতো। অউ মাত তো আমি মাতরাম। অখন আমরা তিনোজন যাইমু গি অউ ইমাম সাবর গেছে। গিয়া উঠিয়া কইমু, আপনে এক কাম করউক্কা। আপনে জোহরর নামাজ আপনার মসজিদো পড়াইয়া, আমরার মসজিদো এক দৌড় তুলিয়া আইবা, আইয়া আমরার মসজিদো জোহরর নামাজটা পড়াইয়া যাইবা। অউ এক মাত মাতলা, এক টাইমে নামাজ, হ্যাঁ, অখানো 1:30টাত নামাজ অয়, আমরার ইনো 1:30টাত নামাজ অয়। তাইন কিলা নামাজ পড়াইবা, আমরা ইনো আইয়া? আজ সীতাই বর গায়ে হলুদ, কাল সীতাই বর বিয়া, পরশু সীতাই বর যাইতা এই! ঢুল বাজাইয়া। হুন, তুই কান্দস কেনে? আমি বিয়া অইয়া নানি, আমি একটা ব্যবস্থা করমু নে, বুঝছস তুই? তুই কান্দিস না, তোরে নেওয়ার ব্যবস্থা করমু নে। আরে বুঝাও, বুঝাও। আজ সীতাই বর গায়ে। এই দুনিয়ার মানষর লাগি আবহাওয়া পরিবর্তন অই গেছে। আবহাওয়াও আমরারে ছাড় না, আমরা মানুষ। ও সোনা মাই গো, তুমি খেল। ইয়া মালিক, শাকালাকা বুম বুম, সীতাই বুয়াই দেখি। আর মেলাইয়া লাভ নাই, কালকে আমার বিয়া। ওই রে বা মন্তাজ চা, আমার সীতাই বুয়াই কালকে দুনিয়া ছেড়ে চলে যাইবা। দূর বে বেটার ব্যাপার, আমি দুনিয়া ছাইড়া দিতাম কেনে? আমার জামাইর বাড়িত যাইতাম বে। Something wrong, anything wrong, very very wrong. কাকু, মোর মিস্টেক অই গেছে, কালকে তাইন তাইনর জামাই বাড়ি যাইবা গি। অবাক লাগার কথা রে, তোরা ই বয়সো বিয়া কিগে করতে সীতাই বুয়াই? এ রে, তুমার বিয়া সেন্টারো না বাড়ি? চাইনিজ সেন্টারো। হ্যাঁ? চায়না সেন্টারো, ইয়াল্লা, হারছে গো বুয়াই সেন্টারর ইজ্জত কইয়া রে, বুড়িন্তর বিয়া সেন্টারো অয় না। মন্তাজ আলী, ফাইজলামি ছাড়ি দে, বুঝছস নি? না অইলে বিয়ার আগে তোরে মামলা একটা দিয়া যাইমু। ও কাকু, ঠিক কথা কইছইন, বুয়াইয়ে বুঝছো নি? বুয়াই খুব প্রেশার আছইন, টেনশন আছইন, তাইনর লগে আমি টেনশন প্রেশার আছি, বুঝছো নি? ঢং করার সময় আছে রে, বাইলা কইরো না ঢং। কিতা কও বুয়াই? অয়, অয়। আইজ বুয়াই রে। ওরে বেটা, আঙ্গা সাকরা বুয়া, তুই আইনো মামলা চিগিরি করিস না। কিতা কইলাই বুয়াই? মামলা দিয়া যাইতা, লাভ অইতো নায়। আমারে কুন শিকড় দিবা তারাইতা? ইতা সিংলা বডি লইয়া শিকড় দিবা ভাই বাড়ি আইমু। পুলিশে নেয় না গো বইন। একবার মামলা অইছিল না নি, কয় বুড়া বেটা ইগরে নিয়া কিতা তাম ছাড়ি দা। ইগু তো জেলো জাগা ধরতো না, দিবা ভাই আইবো কুন ভাই পিঁপড়ার লাখান বাড়ি। ও ভাই, এক কাম করি না এখানে। কাকু জাগা তুমার সামনে পড়ি গেছইন, দুশমন অউক আর ভালা অউক। মুই কার্ড এটা বার করি দিলাই। দূর, আমার একটা কার্ড ক্ষয় করিস না। ইগুরে কিতা দিতাম? ইগু আমার নিজের নি? ইয়াল্লা, ইয়াল্লা, ই কিতা কস বে? খালি কটাই ভাই আমারে আটকাইয়া রাখছে, নাইলে তুমারে বিয়া দি দিলে। কাকু! না, না, দে, যাইস না। এ, কিতা কইলে? ইখানো জিবরা লাম্বা করিস না। সীতাই অখন লন্ডন যাইবা। কিতা কইলায়? আমি ইবায় জিবরা লাম্বা করতাম কেনে? দূর, আমার যে বউ ঘরো আছে নানি, এখনো চাইর বিয়া দেওয়া যাইবো, অইলে দিতা নায়, মন্তাজ আলীয়ে ঘরো রাখইন বউ। অত পিটা পিটে তার বাদেও বউরে দুই কথা কই না, যদি ভালা অইয়া যায় গি, তো মায়ার বউ আমার কিতা বুঝা, হা। ওবা, এই লাম্বা চুরা এনে মাততো না, বুঝছো নি? মতইয়ে তুমার ইতিহাস জানইন, না খুলিয়া কইলাম সবতা। লগে আমার বুয়াই কুনতা কইতাও না, বুঝছো নি? মান সম্মান লইয়া যাইতা পারতা না কইলাম, বুয়াইর লগে একটু মাথা ঠান্ডা করি মাততো, বুঝছো? বুয়াই অখন প্রেশারো আছইন, হাই প্রেশারো। অয়, অয়। এ মন্তাজ আলী, আমার তো বিয়া অইযিবো। আমার কটাইগুর ভাই, তুই খিয়াল রাখিস রে ভাই। কত পুরানা প্রেম রে, দেখা এক মাত মাতলা। কটাই ভাইরে আমি খিয়াল কিলা রাখমু, কটাই ভাই আইজ না কাইল নানি, আজরাইলে আইয়া জান কবজ করি নিবোগি, আমি কিতা দেখমু নি? আরে আমি যে মন্তাজ আলী টনটনা, ইতা শরীর একদিন অইবো, দেখো না কেনে, আরো 20-25 বছর বাঁচমু, চিন্তা করা যায় নি। কাকা কিতা বুঝাইতা চাইরা বুঝছো নি কুন্তা? নাইস টু কাইস টু পাইস, মানে ওয়া তুমার হেন্ডে থুইয়া কাকুর গেছে বিয়া বইতা, মারাত্মক কথা কিন্তু। Don't care, হইয়া যাইতে নতুন। কাকু, কাকু, ই আগুনো আত দিও না, জ্বলিয়া পুড়িয়া মরি যিবা, ছারখার অই যিবা। সামতার করে, সামতার। এ কাকু। জাগি হরি যাই। দেখে নেবো কাকু, দেখে নেবো। ইয়াল্লা, ইয়াল্লা, মানষর দেখা যায় আছিল নানি। ময় মুরব্বিন্তে কইতা মানষর মরার আগে চেরা বারয়, ইগু দেখা যায় বিয়ার আগে দেবদেবী ডাকে। ইলা সুন্দর আছিল যে আগে আঙ্গা খান করলাম না কেনে ইগু। বাদ দেও, অখন আর অস্তাইয়া লাভ নাই। আমার বউয়ে পিটবো। ও কাকুরে একটা আমার ঠিক অইছে না, কি মুরব্বি মানুষ মানে। ও ভাই, আমি বাড়িত নাই, দুই একবারই তুমি মারো, আমি একটা চক্কর মারি আইমু ভাই। অখন যাইতে কিতা লাগে? শেষ করিলে বাদে যাইবে নে। বুঝছো না রে গো ভাই, একটু জরুরতে ধরছে। ও আচ্ছা, আচ্ছা, তে যা। বুঝছো না? ওগু রাখো। ভাই, এটা ফুটে। যা, কান্দিস না। আমি নিমু তোরে। ভাই, জানি তুমার দিল বড়, মন বড়। তুমি একদিন আমার বাড়ি চাইবা, লন্ডন গিয়া আমারে নিবায় লগে। হনো দিকে অত সুন্দর সুন্দর কইন্যা নিবা ভাই। আচ্ছা। আই গো ভাই, আই। আচ্ছা, যা, তাড়াতাড়ি আইস। তা বা মামুজি, ই রাস্তা বাইদি বড় ঘন ঘন চলাফিরা কিতা ব্যাপার? এই, এই হারামজাদার ফুয়া, ঘন ঘন চলাফিরা করলে তোর সমস্যা নি? না রে বা মামুজি, কুনু সমস্যা নাই বা। অইলে বো, কুনু খবর সবর জানো নি? কিওর খবর? কুন চ্যানেলর খবর? কুন পত্রিকার খবর? না, ইতা কুন্তা নায়। অইলে সিতাই বেটির বিয়ানু লাগি গেছে বো। আমার হালা রে, ওতা ভাই খবর লইয়া আমার সামনে আইরায় নি। ইতা খবর বউত আগে পাইয়া আরছি। বেইমানি মাততো না মামুজি, বেইমানি মাততো না। এখন আমি কই না খবর পাইলায় রে বো। হুনো বা হালার বেটা, বিয়ার দাওয়াত পাইয়াও দেখো পাঞ্জাবি খরচ করি আনরা, বুঝছো নি? হাছা নি বা, তে তো বালা বা। তুমার প্রেমিকার বিয়াত যাইবায় বো। যাইমু তো, আর প্রেমিকা কইয়া আঙ্গুল মারছ কেনে? মারমু না নি তে। তুমি বিয়া করতায় কইয়া কইয়া বেটিগুতারে বুড়া বানাইলায়, বিয়া করলায় না। ই দুখ আর মনো করিস না রে মতই, ভাবো উঠি গেছলাম, এর লাগি আমার কপালো খারাপি। বেশি ভাব দেখানি বালা নায়। এখন এক কাম করো, আটো আর খাইয়া, আর সুযোগে পাইলে বালা একজন মোল্লা দেখাইও। কেনে বে? আমি কাউ যাইতাম কেনে? দেখবায় নি, যে এনে বেশি দিন রাখতা নায়। কেনে, কেনে মামুজি? এরে, তাই আস্তা একটা আধা গুদা, বুঝছো নি? জামাইয়ে উচ্চ বাচ্চা করলেও ধরিয়া পিটিলিবো। না বা, বয়স কাটাইয়া বিয়া অর, সংসার কি জিনিস বুঝবো, ই বুঝ থাকবো। আমারে আমরা বুঝো, আমার প্রেম তাইর লগে আছিল, আমি বুঝি তাইর খাইছলত। আরে বাবা রে, তুমারে তো তাইন পাত্তা দিছইন না, আর কিতা কইরা প্রেম আছিল, নায় নি? আমি দিছি না বে পাত্তা। এরে, এখন বুঝলাম আমার জানে খালি ছটফটি করে। আর চিন্তা করি লাভ নাই রে বা, বেটির মাত যত মাতবায়, বেটিয়ে বিন খাইবো। ওই, আমারও মাত কিবা তাই মাতছে, সকাল থাকি আটটা বিন খাই আরছি। ও বা, দেখতে পরে নাকে মুখে বিন খাইবায়, পরে বিয়াত যাওয়াটা অইতো না, বুঝছো, পস্তাইবায়। ওই রে বাবা, ওই, যাও। দেখা পাইলাম না বন্ধু 3 দিন, বন্ধু 3 দিন তোর বাড়িত। ও মেম্বার সাব, অনুভব। কিতা গো আপামনি? মেম্বার সাব, আমার নু বিয়া লাগি গেছে। তুমারে আমি কত সাতানি সাতাইছি, আমার নু বিয়াত যাওয়া লাগবো তুমার। আলহামদুলিল্লাহ, ইখান হুনিয়া বড় আসানিত পাইলাম। ও ভাই, কুন জাগাত বিয়া লাগছে তুমার? আপাতত নাম ঠিকানা কওয়া যাইতো না, কেনে আমার বিয়া ভাঙ্গি যায়। নাম ঠিকানা কুনতা কওয়া লাগতো না, তুমারে যেনে অখান শুকরিয়া আল্লার দরবারো। মেম্বার, বুঝলাম না, তুমি আমারে কুচা মারি কথা কইলায়। না, কুচা নায়, তুমার বিচার করতে করতে আমি হেরান। হের লাগি তো কইরাম, তুমরা আমারে অভিশাপ দিও না, তুমরারে খুব আমি সাতাইছি। না, না, কান্দিও না, কান্দিও না, কান্দিও না, তুমারে কুনু অভিশাপ দিরাম না। যাইরাম গিয়া, আমার লাগি দোয়া কইরো তুমরা। সুখে শান্তিয়ে সংসার করো, আমরা দোয়া করি তুমার লাগি। ইয়া আল্লাহ বুয়াই, আমারে দেখি বিয়ার দাওয়াত দিলায় না। তুমরা তো যাইবায়, তুমরা যুদি না যাও, আমার বিয়ার গেট কে ধরবো? আচ্ছা গো বুয়াই, হুনিয়া খুশি অইলাম, যাইমুনে। আচ্ছা, যাইরাম গিয়া। আরে হুনো, আমার কটাই দুটা ভাই, বিয়া যাইতে আমার বড় কষ্ট লাগে, বুঝছো নি? যাইরাম গিয়া। আচ্ছা, বিয়াখান যে লাগছে, অখানও শুকরিয়া। ভালোবাসা এ বুকে বেঁধেছে বাসা, পূর্ণ হয়েছে আশা। তুমি এ দুটি নয়নে চাও ফিরে চাও, তুমি না বলা কথাগুলো নাও জেনে নাও। ভালোবাসা এ বুকে বেঁধেছে বাসা, পূর্ণ হয়েছে আশা। এ, কই গেলায় বে? কই বে? বাবা। হ্যাঁ? আইছো নি? আল্লাহ, কই বে? ওই বেটা আইছি, শরীলর মাঝে কিতা করের বুঝা যার, সরসাম লাগের মাথা টুটি যার, এ কই বে? হুনতো নায়, তাই হুনতো নায়, একটা দিন এক ডাকর লগে বারইতো নায়, এ কই বে? ও বাবা, আমি ডাকো, ও মাইজি। মাইজি গো। এ কই বে? কিতা অইছে? হুনতো না। ইয়াল্লা, ইয়াল্লা, এক চিল্লানি শুরু করছে বাপ-পুয়ায়, কিতা অইছে? আজিল কিলা গরম তুমার নি? বাড়িত আইলে খালি চিল্লাচিল্লি আরম্ভ করো। কেনে, অইন্য চিল্লাইতাম না তো তুমারে ঘরো গিয়া কুলো লইতাম নি, আমার সোনার চান? চালা বাবা, মাইজিরে উড়ো লইলে তুমি কিতা বেজাগাত লইবায় নি? তুমার নু শুনাবো আমার মাইজি। দূর বেশরমর ফুয়া, বিয়াদবর লাখান মাতের যে দেখো আমার মাথার উপরে উবাইয়া। ও কত বিয়াদব কেনে উঙ্গা বেশরমর ঘরর বেশরম কুনানো। বেশরম? ও মাইজি, বেশরম কিতা গো? তুমার তিনগুর মাথা, আর তুমার মার ফারা খেতা। অউ দেখো তো, যেগিয়ে কুনতা বুঝে না, অগুর লগে আইয়া লাগি থাকবা। ও গো মাইজি, আমি কুনতা বুঝি না, জুত মতো মাততামও পারি না। আর তাইন যেন খালি উল্টা পাল্টা মাতইন। দেখো, ইতা নয় তো তুমি। ওই যে তুমরার মাত তো, তুমরার রং বিরঙ্গিত আমি নাই গেছি না, তুমরার এখান লগে এখান মাতিয়া যারা যায় না। অত বাদ অইছো, একদিন জামাই হিসাবে দাবি করি যে এখান মাতিয়া যারতাম পারমু, জি না, মুসুল্লুমু না, অত মাততা পাই যা। তুবর দেবো দেখি যে আমার তিনটা বিড়ি আছে, একটা বিড়ি আন, এগুলা বাটাইস না, আমার 500 টেকা তুবর দেবো আছে নিবগি। খান অইছে, তুবর দেবো তুমি ইতা তো ওখানে। ও, তুব পাইতা এখন, ওটাই তো আইয়া বিয়া যাইতা করে তুবক লইয়া গেছইন গি, কইছইন বিয়া খাইয়া আইনা আবার দিলে। ই কিতা কইলে বে? ই কিতা নাইছো আমার বিড়ি আর টেকা লাগতো না নি? অইছে, আর চিল্লাইও না। ইতা মাইনষে থাকলে মাইনষে খুঁজিয়া নেই নু। বেটা কিতা চুর না কিতা যে তুমার টেকার বিড়ি নিবোগি? ওই, ওই, তুমার লাখান চুর পাইছো নি? বেটা বিপদে পড়ছে আইয়া নিছে, আবার আইনা তো দিলাইবো। তারা তো চিল্লাচিল্লি করে এখানে, কিপটার করে, কিপটা কুনানো। দূর, তুমরা তরফাইও না। তাইন কুন বিবেকে আমার বিড়ি উড়ি লইয়া গেলা গি তুবর জবো করি, আর তুব তানরে খুজাত দিলাই গিলা। ই লাম্বা তুব ইটা তান লাগবো নি, তুমরা যে দিলাইলায় মামলতিগিরি কইয়া, আমারে দেখি কুনু গিয়া কইলায় না। এ রে, তুমার বাপর বংশে কুনুদিন মোবাইল চালাইছলায় নি, চিনো নি মোবাইল চালানি? তুমি যেন গাঁও চক্করো হারা দিন থাকো, তুমারে ফোন দিয়া যে কইতাম, তুমি যেন গাঁও চক্করো তো থাকো, মোবাইল তো আর নাইও। আর বেটায় নিছে, এগু তার এমনেও দিলাইবো। পকেটো টেকা যুদি থাকে আর বিড়ি থাকে, এগুন তার বেটা খাইতো নায়, পকেটোউ থাকবো, আইনা দিবো। দূর, জাঙ্গা মামা, মামলা দিবা, বেশি মাতি, আমি ওগুন লইয়া আইগি যাই, আমার বিড়ি না খাইলে খানি খানি বন্ধ অই যায়। ও দাও, দে তো বাপর অবস্থা দেখলে নি। ও খালি আইলা সার্কেসর লাখান, আবার দৌড়িয়া গেলাগি। তোর এই বেটার মাত মাতছে না, এমন আইবো না গাঁও চক্কর মারিয়া বেটা। বড় যন্ত্রণাত আছি মানুষটারে লইয়া। যন্ত্রণা না, বাপ তুই আমি যন্ত্রণা। যাই, গাম্মার কাম আছে বড়। কত সুন্দর গান এগু গাওয়াত আছলাম। ভালোবাসায় বুকে বেঁধেছে বাসা, পূর্ণ হয়েছে আশা। ও কটাই ভাই, ও কটাই ভাই, ও কটাই ভাই। কিতা রে, ও কিতা, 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 কিতা লাগি? কিতা লাগি ডাকতে, ও সাই? পিছে দি ডাকমু না নি, কি কাম করছো তুমি? কুনু সমস্যা নেই। ও বা, কুন বিবেকে তুমি আমার পাঞ্জাবিটা লইয়া আইলায়? আমি চুরি করি আনছি না, ভালাই রে। তুমার বউরে কইয়া আনছি, বিয়াত যাইতাম, বাড়িত না দিমু রে দইয়া দইয়া। দূর মিয়া, হি দেও বা নাও দেও, আমি পাঞ্জাবির লাগি টেকা তাই আমার বিড়ির বান লইয়া আইছো, দেখো তুবর জেবো। ও মন্তাজ আলী রে, ছোট মশা একটা পাইছি রে ভাই, ইগুত কিতা তোর বিড়ি আছিল নি? ওই বা, তিনটা বিড়ি আছিল আমার, আরো টেকা 500 জমিরে লন্ডন থাকি আইয়া আমারে ও টেকাগুন দিছে। ডাকাতি, ডাকাতি রে ভাই রে, ও ভাই রে। আমি করছি কিতা জানোস নি? আমি আরো কিতার মশা মনে করিয়া নানি, ইটা মারি পানিত ফালাইছি। ই কিতা কও বা, ও বা, ইগুত আমার বিড়ি, এর বাদে টেকা 500, তুমি কুন ইনসাফে অগুনতা ফালাই দিলায়? আমি জানি নি মে, আর টেকা পয়সা ইতা কিতা অউলা মশার তৈরি নি, আমি বাদা কইয়া ফালাইছি। ইতা জানি না ভাই, আমার টেকা আর বিড়ি অগুন দেও অখন। ইতা দেখিয়ার পাঞ্জাবি একটা খুজিয়া দিয়া বিপদি গেলাম। তুমি কিতা বিপদো? তুমি ইগুন ফালাইতায় কেনে? ও ভাই, হুন রে বা, আমার অখন সময় নাই, আমি বিয়াত যাইতাম, আইয়া যেতা করি করমু নে, একটা সমাধান পাইবে নে। ঠিক আছে ভাই, বিয়া থাকি আইয়া আমার বিড়ি তিনটার টেকা 500 গুন দিবা। ইয়াল্লা, ও মন্তাজ আলী, অত রেজিল কেনে? তিন বিড়ি লাগি মরি যাই রে সিধা। ও সোনা মাই গো, মরমু না নি, আমি বিড়ি ঠিক মতো না খাইলে আমার আগা মুতা বন্ধ অই যায়। আচ্ছা, আমি যাই আর কি। এ রে, আইয়া রে ভাই, নানি, তোর অগুন কই ফালাইছি, তোকে ইয়া দিমু নে। আচ্ছা, যাও, ঠিক আছে। ও বা, কার বিয়াত যাইতা? হায় রে হায়, আমার এক্স গার্লফ্রেন্ডর বিয়া বে। ও সোনা মাই গো, এক্স গার্লফ্রেন্ড কিতা বা? দামি কুনু সেন্টারর নাম নি? ও হারামজাদা, রাস্তা জীবন কুনু কুকা পণ্ডিত রইলা বুঝছো নি? এক্স গার্লফ্রেন্ড কিতা জানোস নি? ই সেন্টারর নাম নায়, আবার আমার গার্লফ্রেন্ড মানে প্রেমিকার বিয়া। ও আচ্ছা, সিতাই বুয়াইর বিয়াত যাইতা নায় নি? হে? ওই রে মন্তাজ, আমার ফরান পাখির বিয়া অই যার। অখন ফরান পাখি নি, হিঙ্গি খাই না, হিঙ্গি শিরা খাই, হেতু তাইরে টাইমও দিতায় না। অইছে তুই আর আঙ্গুল মারিস না, খালি করি শালো কুনতা পাইতাম না। আই দাও। বাবা, মনো করি দিও রে ভাই রে, আইয়া দিও করি, আমি বিড়ি কিন্তু না খাইলে আমার খানি বনি বন্ধ অই যায়। আল্লাহ, আল্লাহ, আল্লাহ। আর পাঞ্জাবিটা শেষ পাইয়া লইয়া যাই, যাই, আরাম করাই দিয়া। ও মুতল্লি সাব, ইলা অখন মসজিদর ঘাটো বই থাকলো অইবো নি? দেখো চাইন বা, শুনা, মুসল্লি অকল মসজিদর ভিতরে বওয়াত। অখন নমাজ কে পড়াইতো? ইমাম সাব কই ফিতা? এক কাম করো, তারারে কও না নি, যার যে যার যে নমাজ পড়িলি, আর না অইলে বাড়িত নমাজ পড়ি। ইতা কে মানবো বা? মনে অয় যে বারবার বড় বড় মাইর লাগাইন, লাগাই ইমাম সাবরে বিদায় করইন। অখন তাইনও মিলউক্কা তো ইমাম সাব। ও হুনা চাইন বা হুনা, এ বেটা, এই, অখন সারা দুষ মনাইর উপরে দিলাও, সারা দুষ মনাইর উপরে দিলাও। আমি যুদি ইমাম সাব অকলর লগে যুদি আমি যুদি একটু রাগ চুগ না দেখাই, একটু যুদি ইমাম সাব অকলরে যুদি আমি দেখাই না আমি মতল্লির পাওয়ার আছে, তাইলে মসজিদর ইমাম সাব অকল একবারে এরান পাইলিবা। অতার লাগি তো আমি একটু রাগ চুগ দেখাই। অখন রাগ চুগ দেখাইলাম করি ইমাম অকল যাইতা কিনি গুসা করি। এবলা ঠেলা তুমি সামলাও। মসজিদো গিয়া আগর কাতারো নমাজ পড়াও, আর নাইলে গাঁওর মানষর সামনে শরম পাইমু। এ রে সাবেক মতল্লি সাব, বিলকুল তেরা তেরা মাতবায় না, বিলকুল কইয়া দিলাম, তেরা তেরা মাতবায় না। সেন্টিমিটার খুব গরম, উলান বেইজ্জত করমু, বুঝছো নি? খালি অজু পড়িয়া বিপদো পড়ি গেছি। আর না দুই তিনখান গাইল দিলাম মানে আপনারে, বুঝছো নি? এক কাম করউক্কা ভাতিজা, দেখছইন চাচায় কিতা কইন। আপনে তো আমার আগে ই মসজিদর মতল্লি আছলা, আপনার তো অভিজ্ঞতা আমার থাকি বেশি। এক কাম করইন আপনে, দয়া করি আপনে গিয়া ইমামতিটা করিলাইন, আপনে নমাজটা পড়াইলাইন, জোর। অয়, অয়, যে গরম পড়ছে, কেনে বেড়া লাগিয়া ঠানা লাগতাম গতবারর লাখান, নানি? আমি নায় রে সোনা। সাবেক মতল্লি সাব, আর আমার জানে বেজারের না, বুঝছইন নি? আচ্ছা, একটা কথা মনো অইছে। ওবা, তুমি নু দেখলাম আগে হাজিয়াত পড়তায় গিয়া মাদ্রাসাত। ওবা, আচ্ছা, আচ্ছা, হাজিয়া না বা, হাফিজিয়া। ওই, ওই, হাফিজিত পড়তা। হাফিজিত পড়লাম তে কিতা অইছে রে বা? নমাজো খাড়াইয়া দেখলে আরক দিন আমি ফাঁসি গেছলাম। হায় রে হায়, এক কাম করো, আমি তুমারে সাহস দিমু। তুমি কুনু রকম আল্লাহু আকবর কইয়া মুসল্লি এনতানে লইয়া গিয়া নমাজো খাড়াও। যুদিন ভুল খাও, বুঝছো নি, কুনু জাগাত যুদিন রুকু সেজদা যুদিন দেখি ভুল করছো, তাইলে আমি ওখান থাকি লুকমা দিমু বা। অয়, তুমি নিজেও সুরা কেরাত পারো না, আর লুকমা দিবায়। ইয়া আল্লাহ রে বা, একটা 20 অই গেছে। হে, কটা, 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 কটা? একটা 20 অই গেছে বা, আর থুড়া সময় বাকি। ইয়া মাবুদ, 10 মিনিট, 10 মিনিট, 10 মিনিট, একটা 30ও যাবা। কিতা করতা? মতল্লি সাব, এক কাম করউক্কা, ভাতিজারে লইয়া আপনে মসজিদো যাউক্কা। আমি বাড়িত থাকি আইরাম। জি না, জি না, জি না, বাগাবাগি নাই চাচা। এবারকুর নমাজ আপনেউ পড়ানি লাগবো, আর না হারা জীবনর লাগি ইমাম খাতানি বাদ দেওয়া লাগবো। ঠিক কইছত ভাতিজা, ইমাম সাবরে যেতায় দেখতো পারইন না, ইতা পরিপূর্ণ মুসলমান নায়। ইমাম সাব অকলে 5-6 হাজার টেকাউ বেতন পায়, আর তারার পিছে আমরা লাগি থাকি। তাইন কুনানো তুরাতুরি ভুল করলা, অতা লইয়া আমরা খুচাখুচিত লাগি যাইগি। হুনো রে বা, আল্লাহ কা বাস্তে দয়া করিয়া তুমরা দুইজনর মুখখানতা বন্ধ করো। তুমরা তানো দুইজনর মাতে আরো কিন্তু আমার রাগে গুছে এখান অই যার গিয়া। আমিও আগামী শুক্রবারে পাঁচ পঞ্চায়েত লইয়া বইয়া, বুঝছো নি, আমি ডাইরেক্ট মসজিদ কমিটির থাকি আমি যাইমু গিয়া। আমি কইমু আমি আর পারতাম নায়। আমি তো বুঝরাম, সাবেক মতল্লিয়ে চাইরা তাইন নি দায়িত্ব নিতা। লইলাউক্কা আপনে দায়িত্ব, আপনে মতল্লির দায়িত্ব লইলাউক্কা। মতল্লির দায়িত্ব লইয়াও কিতা করতাম, যুদি তুমি ইমাম সাব ভাগাই দেও? না, না, আমি আর তো তুমি একটা খরচ করিয়া গিয়া যেমন বিপদো পড়ি গেলাম। আর বিড়ি উসল করে। পাঞ্জাবির পকেটো বুলে তার বিড়ি রইছে। হারামজাদা খানোর। আল্লাহু আকবার, আল্লাহু আকবার। কইছলাম নি আগে? আগে কইছলাম না? আল্লায় গাইবি, গাইবি আল্লায় পাঠাইবা ইমাম সাব। ওই দেখো আল্লাহর এক ওলি আইরা মনো কর। হাছাউ তো। ইয়া আল্লাহ, ইয়া আল্লাহ। ওয়া, হাছাউ। উলি দিও না, উলি দিও না। উকা, উকা, যে লম্বা সে কাব্বন ফিন্দি আইরা। ওই তো নমাজ পড়তে কিলান দৌড়ি আইরা সকাল। হাজি সাব লাগে। উকা, উকা, উকা। সকাল। আসসালামু আলাইকুম, হাজি সাব, খারাপ করো। আরে বাবা, অকল অকল ফোন চালু, কিতা লাগিয়া পানি দৌড়াই যায় তুমি তাই? একটা বারো না, আইনা। বড় ভালা অইছে। হুজুরে মনো কয় জামাতর সহিত নমাজ আদায় করার লাগি উড়াউড়ি কররা। আমরার ইমাম নাই, আজকে নমাজটা আপনে পড়াইতা। কিতা? এরে হুনো রে বাবা, অকল তুমরা লাখান আমি রঙ্গ না, আমি এক প্রোগ্রামো যাইতাম, আমার সময় নাই। কুনু সমস্যা নাই হাজি সাব, আজকে আমরা মসজিদো আনি, আপনে নমাজ পড়াইবা, ভাইগ্যর জুরে আপনারে পাইছি, তাও এক কপাল। ও বাবা রে পুতরে, আমি হাজি নায়, তুমি একটু অইলে মন্তাজর। জি, ইখান বুঝলাম, তবে আপনার লেবাসে লাগের আপনে হাজি নায়, তবে আলহাজের উপরে কুন্তা অইবা? সুবহানাল্লাহ। আল্লাহর দোয়াই রে বা, এরে তুমরা যেতা বুঝাই আমি তা কুন্তাও নায় রে বা। হুজুর, আল্লাহর দোয়াই লাগে, আপনার আর আটকাইতাম না, আপনে খালি কুনু রকম জোহরর নমাজ খান্তা পড়িয়া যাইবা গিয়া, আমারে বাঁচাউক্কা। ও বাবা রে পুতরে, ই তো দেখি আরো বড় মুসিবতর মাঝে পড়লাম রে। হে শালো কুন্তা গিয়া পাইতাম না রে বা, খালি আড্ডি পাইমু। বুঝছি, ইলিমআলা মানুষরে জোর করি নেওয়া লাগবো। ওই, ওই, ওই হুজুর, কইরা আপনে তো নমাজ পড়তা নি, তাইলে জোহরর নমাজটা আমরা মসজিদো যুদি গিয়া পড়াইলাই, তাইলে সমস্যাটা কিতা? ও বা হাল্লা, আমি কিওর নমাজ পড়তাম? আমি যাইতাম বিয়াত। ইয়া আল্লাহ, হুজুরে গাইল দিলাইছইন মনো অইছে স্যারে। অভিশাপে তো জ্বলি যাইবা বা। ওই ইমাম সাব, দূর রে বেটা, কইলাম না, তা কুন্তা নায় রে বা। এই, আমার রিক্সা আনছি না রে, মন্তাজর গেছ থাকি রে বা। আমি এক প্রেমিক। জি অয়, আপনারে দেখতেও লাগে আল্লাহর এক প্রেমিক বান্দা। জি অয়, ইলান ভাইগ্য আর অইতো নায় আমরার, বুঝছইন নি? আপনারে যে কুনুতার বিনিময়ে যে কুনু উপায়ে আমরা মসজিদো নেওয়া লাগবো। বুঝিয়া, যে হালত লাগাইছো আমারে নিয়াও ছাড়বায়। জোহরর নমাজ তো জোরে পড়া লাগে না। সেজদাতেই আমার হালার বেটাইন দেখবায় না আমি কিলা বাগি আই। হুজুর, কিতা চিন্তা কররা? এ রে, হুনো রে হুন, আমি নমাজ মাজ ইতা কুন্তা পারি না, আমি গুনাগার এক বন্দা রে বা, বুঝছত নি? হুজুর, ইতা কইলে মানমু নি? অউ যে আপনার কান্দাত উবাই, মনর মাঝে আলাদা একটা শান্তি লাগে। দূর বেটা, এমনা আমি নু কইলাম আমি মুল্লা নায়। তুমি টানছি মন্তাজর। এরে হুনো, ইলিমআলা মানুষ না, ইলা স্বইচ্ছা যায় না, এরারে জুরে এই, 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 ধরো, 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 এই, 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 যাও, যাও, দেখো, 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 দেখো। আইও বন্ধু, তুমি আমার পরানর বন্ধু, অনো বও। তুমি আমার পরানর বন্ধু, আমারে পরান দুধ খাওয়াইবা। গরম লাগে, বই দে। আমার, ওই দি, মাইজি গো। কিতা রে আফজল, চিল্লাস কেনে? বারো যা, আমি মেহমান লইয়া আইছি, ও দেখো। ও, ই কে বা তুমি? ই আমার পরানর বন্ধু, আমারে পরান খাওয়াইতো না গরমর মাঝে, আমার পরানর বন্ধু তাই। আচ্ছা, তোর বাপ দেখলে নি, এ বুঝি আইলা না? আর আইতা কইতা কি? বিড়ি তিনটার 500 টেকা লাগিছইন, বারইয়া গেছইন, ও বেটারে তুকাইয়া মনে হয় দৌড়িছইন। আইতা অইতা নায়, যে কিপটা রে সোনা। আফজল, তে আর আমি অখন যাইগি, তুমি তো অখন বাড়িত আইছো। জি না বন্ধু, তুমি ইলা যাইবায় কিলা, খালি মুখা বন্ধুর বাড়ি আইছো, কত বড় উপকার করছো, আমার অন্তর অন্তর ঠান্ডা করি দিলাইছো। ও ভাইজি, ঘরো যেন সকালে ওই যেন পানি ভাত খাইছলাম, ওটা আছে নি? দূর বেবাটর ঘরে বেবাট। মেহমান লইয়া আইছো, তাইনরে পানি ভাত খাবাইতাম নি? বাবা, তুমি বও, খালায় চা এক ফুটা ঢালি। আয়, আয়, আয়। জি না খালা, খাইতাম না, তে আরক দিন আইমুনে যাইগি। ইয়াল্লা। পাইছো নি, পাইছো নি তোমার বিড়ি? হ্যাঁ, বিড়ি, দূর, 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 বিড়ি বেটা, যার কি দৌড়ি দৌড়ি বিয়াত। কত আটকাইলাম, কয় মশাত আমার আছিল না নি, বিড়ি আর টেকা আছে, কয় পানিত বিলে ফালাইছে। কত বড় কপাল, তো কটাই ভাই। টেকা পাইছো না নি? না রে, পুত পাইছি না, ওইটা এখন আইয়া বুলে এক সমাধান করি দিবা। তান বুলে কিতার বিয়া, এই যে সিতাই বুয়াই না নি? ও বেটির বিয়া লাগি গেছে, বিয়াত যাইরা তাই। সিতাই বুয়াইর বিয়া নি, ইয়া। ইয়া, ও ভাইজি, সিতাই বুয়াই কইতে মনো অইছে। বাবায় না নি আগেও সিতাই বেটির লগে টাঙ্গি মারতা। কদিন দেখছি আমি, ও পুকুরি ঘাটর না, আলি বেটির করে, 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 করে। ও সিতাই, ও সিতাই, পান খাইয়া যা, কিল্লি খাইয়া যা, ওটা করতা তাই। বউত দিন দেখছি আমি। দূর কুবিছলার গু, আরক বেড়া লাগাইছ না, অখন শান্তির ঘরো অশান্তি দিরে ইচ্ছা। দূর, সিতাইর লগে আমি তখন, একজনে মাতাইলে আমি মাততাম না নি। সিতাই পরিচিত, কটাই ভাইর আগর প্রেমিকা দেখলে না নি, উদাসীর লাখান পাঞ্জাবি নিছো, সিতাইর বিয়াত যাইতো করি বেটা, আরক বেড়া লাগাইলে গুলুম বাচ্চা, দেখতে নি আমার লগে আর বাজারো। ও চাচা, আপনে একবার আমরার বাড়িত যাইতা, আব্বায় কইছে। ও, তুই মেস্তর বাড়ির ফুয়া নি, ওই দেখ আমার কান্দা দুবা, আমি চিনতাম না রে, আর চিনতাম কিলা। ওই যে মার ফুয়া আমার মাথাটা নষ্ট করি তো রাখছইন, আমার বিড়ি দিলাইছইন আরক বেটারে। তুই দিবার লাগি আগুইতান বেটাইন্তরে হকলতা, ও বুঝাই মনে, তোমার বাপে কইতে এখান লাঙ্গল দিবা আমারে, বুঝছো নি? ও এখান লাঙ্গল, হে, ও এখান লাঙ্গল আনতাম, ও আমি আল ধরতাম রে, বুঝতো তার লাগি, যাই মনে। জি আচ্ছা, চাচা, আমি অখন যাইগি। আচ্ছা। ও বন্ধু, যাইও না, তে একা একা যাইবা, যাও। যাইগি, আইমু না আরক দিন। আচ্ছা রে, বুঝ, আচ্ছা, যে ভালা, ওই দেখো, তার লাখান দিদি হইতে নাই, তারার ফুয়াইন্তরে তারা মানুষ বানাইছে, কিলা ব্যবহার দিছে, তুই তো 2 টেকার দাম দিস না, বুঝলাম, বাচ্চা, যাও করে দাও, আমার ওই যে, ও গো, কিতা কইলা বাবা? তেরা তেরা মাত আরম্ভ অই গেছে না? আমি কিতা দেখতাম মানুষ লাগে না। না, না, আমার ফুয়া ভালা আছে। আইও। আচ্ছা, হুনতে ভাই আইছি, আমারে 20টা টেকা দেস না কেনে? আমি 20টা টেকার বিড়ি খাই দেখে শান্তি করে দিয়া, বুঝছো? বিড়ি না খাইও, তোমার আজকে চলা যাইতো না? আমার আগা বন্ধ অই গেছে। আল্লাহ, লাগের ফুয়ায় মার কাছে টেকা খুচরা দেখো, আল্লাহ। দেখলেন, দেখলেন, কি এক নম্বর বেবাটর করে বেবাট। ও লাগে, তুমি মানুষ অইছো না, আমি অইতাম কিলা মানুষ? লাগি গেছি না, দিস না। ও তো কইলাম, তুমি দিলা তোমার 20 টেকা লাগতো না, আমি সাদা খাইলিমু নে, যাও। আবার খাইতা না কইলাম। আ, যা লাগি যা। লো, অখন ঘরো গেলে তোর লাগি, তোর লগে মাইর করা। টেকা খুজলে আমি খুজতাম, তুমি কিলা খুজলা লাগে তো। ঘরো যাও, কালে যাও, তুই ভাই, ঘরো, ঘরো যাও, ভাই, ও তো নাম কি বুয়া আমার। ইয়াল্লা, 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 ইয়াল্লা। আও চাইন, আও চাইন। হে, দেখো চাইন বা শুনাই, বেবাট হুজুর গেলা কই? সেজদার মাঝে ফালাইয়া থুইয়া যে আইলা। এই হারামজাদার ফির কইলাম না আমি হুজুর না, পাঞ্জাবি মন্তাজর। হে, ও কোন জায়গা থাকি মাতলা? ওই দেখো তো, আমি উঠো। এই। ও, তুমি কোন কামটা করলা, কও চাই? এই হারামজাদার ফির আমি কিতা করলাম? তুমি সিজদাত থুইয়া আইলা কিলা বা? ই, তুমরা আমারে জোর করি ইমাম দেও কেনে? তে, তুমি কিতা হুজুর নায় নি? জানে ওলা কর হারামজাদার ফুয়ারে বক্সির বাড়ি ওখানে লউবা করিলিতাম। অত সময় ধরি কিতা বুঝাইছিলাম তুমাতানরে? দূর হ মিয়া, তুমি পারতায় না যখন আগে কইতায় নি মিয়া। এই গুলামর ফুয়া, তুমরারে 500 বার করি বুঝাইছি, আমি বিয়াত যাইতাম, আমার প্রেমিকার বিয়া, মন্তাজর তুপ পিনছি। ওবা, ইতা লেবাস লাগাইলে যে চাইও মনো করবো, বড় এক মৌলানা, নায় হাজি সাব। দূর হারামজাদার ফুয়া, লেবাস দেখিয়া মানুষ চিনা যায় না, আমার বিয়া খাওয়াটা ক্যান্সেল করলায়। আপনে হুজুর অইয়া নমাজ পড়াইতা পাররা না, আবার আগালে মাতালে এক জুব্বা লাগাইছইন। আমি রে বাবা মুলেও কইছলাম বুঝছো নি, আমি নমাজ পড়াইতাম পারতাম না, তুমরা মসজিদর ইমাম হও। ও আমরার পাতলা মতল্লিয়ে 3 মাস বাদে বাদে মসজিদর ইমাম সাবরে খেদাইয়া দিলে। কিতা বা? ইতা মুনাফিকি কিতা লাগি বুঝছো নি? বিনা দোষে মসজিদর মেসাবরে বিদায় করা, আও একটা মুনাফিকি। ঠিক কইছইন, হুজুরর ওয়াজ তান উপরে দি পড়ি যায়, ও তার দায় তাইন হুজুর বিদায় করি দিন। এরে তুমরা খাইছলত খারাপ যুদি থাকে না নি, তে তবা করো, আর নাইলে ইতা ওয়াজ কিয়ামতর আগ পর্যন্ত থাকবো। জি অয় বাজি, আমি অলান এক নাফরমান অইছি। ইমাম সাব অকলে মসজিদো শুক্রবারে নাফরমানর বিপক্ষে ওয়াজ করইন। আর আমার ইতা মনো করি যে আইয়া আমার উপরে লাগি যায়, অতার লাগি আমি ইমাম সাব অকল দেখতা পারি না। আইজ থাকি তবা কর বেটা, আর বার অইছইন মাতেল্লি। জি অয়, ও তওবা করলাম। আর মসজিদর ইমাম সাবর বিরোধিতা করতাম না। আরো খান কথা, ইতা লেবাস দেখলে না নি, হুজুর চিনা যায় না। আগে দেখতে অইবো তান ভিতরে কুরআন হাদিস আছে নি। ঠিক কইছো, আপনার ই লেবাসে আমরা আপনারে এক বড় হুজুর ভাবিলিছিলাম। হ্যাঁ, আপনারারে কইরাম, ইলা কিছু মানুষ সমাজো আছে না নি, বাইরা ফিটফাট আর ভিতরে সদরঘাট।